그거 해가지고 나도 이게 다 나와? 다 나와요. 자세도 보고. 뭐가 잘못돼가지고 이게 치우지가 않지. 어허. 맞는 줄 알았네. 공이 여기서만 왔다 갔다 하는구만. 나는 저한테 그 소리 수고 가지고 안 맞아도 자. 일단 취했어. 나 진짜 몰라. 턴넘기가 있어. 네. 두 번이냐.
많이 먹었어요. 우리는 많이 먹었어. 우리는 치기 시작했지. 이거 말이야. 아, 그래 맞으면 안 되지. 생각. 이게 뭐지? 아, 그러네. 정말 하나를 붙이고 있는데. 너희 기분 공부하고 뭐 지랄하고 있어? 아니, 기분 공부하고 뭐 지랄하고 있어?
아니에요. 아예 근처도 그냥 와. 아, 왜 오시고 아예 기회가. 야, 오늘 아예 기회가. 이게 아니면 안 된다는 신민증이 있더라고요. 야. 지금 마무리가 나왔어. 자. 계단 들어갈게. 아니, 배 아프다고.
자, 아이고 미안합니다. 그게 또 자. 저다가 안 나오는데. 보다고 이것만 보면 얼마나? 게임이요. 여기 인생이 아니요. 아까 동생 그 아들 만나가지고 내가 이렇게 이런 소리 할 줄 알았어요. 아니 그게 아니라 혼자 절대 못해요. 알아봤습니다. 아 친구한테 현금을 줬는데 저 아닙니다. 고마워. 야 이따 또 올 수도 있어. 뭐, 나갔어요? 나갔나 봐. 안 나갔어야지. 졌다고 아예 안 나오냐. 승자에 성함을 써야 돼. 야 천호야 한국은 내가 이겼어. 오해하지 마. 너 이따가 내가 대단히 하고 진짜. 그래. 정재 홀등했구만. 진짜 진짜. 남았더라고. 야 계산했어 나와 새끼야. 한국에 음식을 너무 많이 먹어서 잘 올라와서 한국에 음식을 너무 좋아하셔서 나는 나도 뭐 정말 이겼어. 며칠은 뭐 가장 연락. 씨, 너도 못 사네? 연락할게. 끝났어요? 아니 너 씨발 계산을 잃어서 1시간 들었어. 계산을 하고 갔어야지. 각시 전화가 왔고 내 카드로 긁었잖아. 각시 돈 달리야. 어차피 수동이 2번 나가지고 그런 거 같은데.
들어가서 하고 나면. 네. 아유, 나스는 했더니. 으쌰. 오다. 여기다 넣을게요. 맞았습니다. 자, 오다. 일다. 만나봤다. 나는 안 만나네. 에이, 나는 안 만나네. 어. 예? 예. 어디로 들려? 뭐야, 이 노란 거 주십시오. 노란 거 줬는데. 여러 가지, 여러 가지.
위원장은 자. 영민이 안 왔는데? 왜?
어쩌라고. 일어났을 텐데. 삼자. 일자. 일자. 됐어. 없어요. 가까운 거 태극이 보이는 거 얼굴.
방에서 막 살짝씩 일어나고. 샷. 어우, 깜짝 놀랐잖아. 깜짝 놀랐는데. 깜짝 놀랐네, 진짜. 깜짝 놀랐네. 에이, 직접 봤는데. 손바닥만 집에는 이거. 똥 들라고 똥이 있어가지고. 어이구, 어이구. 야, 밀면 안 돼. 그것도 없는데, 이씨. 들어갔네. 그것도 스탯이 없었어.
지각가가 버리네. 봐봐. 지각가가 버려. 뭐냐? 조그만 시원하게. 더. 에이구 빠졌네. 씨. 넘어가네. 들어갔어 이거. 어. 밀당. 끌려가지고. 이게 이상이야. 이게 이상이야. 딱 내밀었어. 내가 옮기렸어. 진짜. 내가 옮기렸어. 완전 들어간다고 생각하고. 에이. 아까는 길어서 수업을 보면서 짱거져. 야, 타야지. 타기는 타야하는데. 그거를 되셨다고. 좀 가라. 다 미치겠네. 안타깝네요. 안타까워. 야, 나간다고? 아이고. 뭐냐? 못 맞추는 거 어떻게 해야지? 못 맞추고 다시 와서 맞지. 생각
해가지고 내가 이거 기계 쫓기. 이는 요령이 안기야. 일상. 자, 5점 남았어. 하나는 에이. 야, 끝나면 어떡하냐. 나도 일상. 5점 남았습니다. 나이스. 4점 남았습니다. 야, 어우, 들어갔는데. 뭘로 뭐야? 왜 이렇게 약해 가지고. 아이고. 우와. 으쌰.
이겨야지. 아무리 1점 남았습니다.